재판관이 아니라면 시시비비를 가리려 하지 마십시오. 옳고 그름의 판단은 사람의 몫이 아니라 결국 시간이 판결하는 것입니다. 때론 우리가 옳다고 믿는 것이 잘못된 길로 인도할 수 있고 그르다고 판단한 것이 오히려 커다란 깨달음을 줄 수도 있습니다. 순간의 감정에 휘둘려 판단을 재촉하지 마십시오. 삶에서 가장 큰 지혜는 무엇이 옳은지 묻기보다는 무엇을 이해할 수 있는지를 고민하는 데 있습니다. 우리가 알지 못하는 진실은 늘 숨겨져 있고 그것은 시간이 흐르며 스스로 모습을 드러냅니다. 남을 판단하는 데 쏟을 에너지를 자신을 돌보는 데 쓰십시오. 시간이란 가장 공정한 재판관입니다. 무언가를 바로잡으려 하기보다 그 흐름 속에서 마음을 다스리고 진실을 기다리십시오. 인내와 이해가 우리의 삶을 더 평화롭고 균형 잡힌 곳으로 이끌 것입니다.